నమస్తే, నేను డాక్టర్ అజిత్ కుమార్, పల్మనాలజిస్ట్. ఈరోజు మనం దగ్గు గురించి తెలుసుకుందాం. క్రానిక్ కఫ్ అంటే 8 వారాలకు లేదా అంతకు మించి దగ్గు ఉంటే దాన్ని మనం క్రానిక్ కఫ్ అంటాం. మన దగ్గరికి కొందరు పేషెంట్స్ వస్తుంటారు, చాలా కాలంగా దగ్గు ఉంటుంది డాక్టర్ గారు, ఎన్నో సిరపులు తాగాను అయినా తగ్గట్లేదు, చాలామంది డాక్టర్ల దగ్గర కూడా చూయించాను అయినా తగ్గలేదు అంటారు. సో 8 వారాలు లేదా అంతకు మించి దగ్గు ఉంటే దాన్ని క్రానిక్ కఫ్ అంటాం. ఈ క్రానిక్ కఫ్కి పలు కారణాలు ఉండొచ్చు. ఒక్కోసారి చిన్నపిల్లల్లో చూసుకుంటే వాళ్ళు ఆడుతూ ఏదో చిన్న వస్తువుని యాస్పిరేట్ చేసేసుకుంటారు. సో చిన్నపిల్లల్లో ముఖ్యంగా ఒక్కోసారి ఫారెన్ బాడీ యాస్పిరేషన్ కూడా క్రానిక్ కఫ్కి కారణం అవ్వచ్చు. రెండోది, చాలా కాలంగా దగ్గున్నప్పుడు టీబీ అయి ఉండొచ్చు, లేదా కొందరిలో రాత్రిపూట దగ్గు అంటారు ముఖ్యంగా, అది ఒక్కోసారి కఫ్ వేరియంట్ ఆస్తమా అవ్వచ్చు, లేదా ఈస్నోఫిలిక్ న్యూమోనైటిస్ లాంటిది కూడా అవ్వచ్చు. ఒక్కోసారి తిన్న వెంటనే పడుకుంటారు కొందరు, వాళ్ళలో జీఈఆర్డి కూడా ఉండొచ్చు. ఈ గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లక్స్ డిసీజ్ అంటారు, అంటే కడుపులోని స్రావాలు తిరిగి పైకి రావడం. సో దానివల్ల కూడా దగ్గు వస్తూ ఉండొచ్చు. సో తినడానికి పడుకోవడానికి మధ్యన కొంత గ్యాప్ ఉంచుకునేలాగా చూసుకోవాలి, తిన్న వెంటనే నిద్రపోకుండా. అలాంటి లక్షణాలు ఉన్నప్పుడు, జీఈఆర్డి లైక్ సిమ్టమ్స్ ఉన్నప్పుడు పడుకున్నప్పుడు కూడా కొంత ఎత్తులో పడుకుంటే మంచిది. ఈ జీఈఆర్డీని అవాయిడ్ చేయొచ్చు, తద్వారా దగ్గుని నివారించవచ్చు. ఇక ఇవి కాకుండా వయసు పైబడిన వారిలో క్రానిక్ కఫ్ అన్నది లోపల ఉన్న క్యాన్సర్కి ఒక సూచన అవ్వచ్చు. కాబట్టి చాలా కాలంగా దగ్గున్నప్పుడు ఒక పల్మనాలజిస్ట్ని కన్సల్ట్ చేసి తగు కారణాన్ని అన్వేషించి ట్రీట్మెంట్ తీసుకుంటారని సూచిస్తున్నారు. సెలవు.